안녕하세요. 제 이름은 이순자이고 70세입니다. 인생의 대부분을 도시의 아파트에서 살았어요. 하지만 은퇴 후 자연 속에서 평화롭게 살고 싶다는 꿈이 있었습니다. 그래서 몇 년 전 아파트를 팔고 전원주택으로 이사하게 되었죠. 마치 영화 속 주인공처럼요. 처음에는 모든 것이 완벽해 보였습니다. 넓은 마당, 신선한 공기, 아름다운 풍경. 이 모든 것이 저를 행복하게 해줄 줄 알았죠. 제가 이사한 곳은 작은 산골 마을이었어요. 이 마을은 고요하고 평화로웠으며 시내의 소음이나 혼잡함과는 거리가 멀었습니다. 집을 둘러싼 울창한 나무들, 집 앞을 흐르는 맑은 개천, 그리고 새들의 지저귐은 마치 동화 속의 한 장면 같았습니다. 이런 곳에서 여생을 보내면 정말 행복할 것이라고 생각했어요. 아침에 일어나 커피 한 잔을 들고 마당에 나가면 따뜻한 햇살이 나를 반겨주었고 상쾌한 공기가 가슴속 깊이 스며들었습니다. 이사한 첫날 밤 저는 하늘에 떠 있는 무수한 별들을 보며 행복에 젖었습니다. 도시에서는 한 번도 볼 수 없었던 별들이 마치 손에 잡힐 듯 가까이 다가왔어요. 별빛 아래서 바라보는 세상은 정말 아름다웠습니다. 여기서라면 어떤 어려움도 이겨낼 수 있을 거라고 생각했죠. 새롭게 시작하는 인생에 대한 기대감으로 가득 찼습니다. 이웃들도 저를 따뜻하게 맞아주었습니다. 이사 첫날 옆집에 사는 할머니가 김치와 전을 만들어 가져다 주셨습니다. 환영해요. 이 동네에 오신 걸 환영합니다. 필요하신 거 있으면 언제든지 말씀하세요. 라는 말과 함께 미소 지으셨죠. 저는 마음이 따뜻해졌습니다. 처음 만난 이웃이 이렇게 따뜻하게 맞아주니 이곳에서의 삶이 더욱 기대되었습니다. 처음 몇 달은 정말 꿈만 같았습니다. 아침에 일어나 마당을 거닐고 작은 텃밭에서 채소를 키우고 저녁에는 마당에서 고기를 구워 먹으며 자연을 만끽했어요. 특히 텃밭에서 직접 키운 상추와 고추로 만든 쌈밥은 그 어떤 식당의 음식보다 맛있었습니다. 손주들이 놀러 올 때면 마당에서 뛰어놀며 즐거워하는 모습을 보며 저도 덩달아 행복해졌습니다. 아이들은 도시에 있는 놀이터보다 이곳의 넓은 마당과 숲을 더 좋아했어요. 손주들과 함께 나무를 심고 꽃을 가꾸며 보내는 시간은 저에게 큰 기쁨이었습니다. 전원주택에 살게 되면서 저는 도시에서는 느낄 수 없었던 자연의 리듬을 느끼게 되었습니다. 아침이면 새들의 노래로 하루를 시작하고 저녁이면 개구리들의 합창을 들으며 하루를 마무리했습니다. 계절의 변화도 뚜렷하게 느낄 수 있었습니다. 봄에는 벚꽃이 만개하고 여름에는 초록 잎사귀들이 무성하게 자라나며 가을에는 단풍이 붉게 물들고 겨울에는 눈 덮인 풍경이 아름다웠습니다. 이 모든 것이 저에게 큰 위안과 행복을 주었습니다. 또한 도시의 분주한 삶에서 벗어나 이곳에서의 삶은 더 느긋하고 여유로웠습니다. 하루하루를 바쁘게 보내며 시간을 쫓던 도시 생활과 달리 여기서는 시간을 천천히 흘러가는 것처럼 느낄 수 있었습니다. 책을 읽고 명상을 하고 마당에서 산책을 하며 시간을 보냈습니다. 도시에서는 항상 시계와 일정에 쫓기며 살았지만 이곳에서는 그런 걱정 없이 온전히 나 자신에게 집중할 수 있었습니다. 처음에는 이런 새로운 삶이 너무나도 만족스러웠습니다. 도시의 소음과 스트레스로부터 벗어나
자연 속에서 여유롭고 평화로운 삶을 살 수 있다는 것이 정말 행복했습니다. 이사한 지 몇 달이 지났을 때까지도 저는 이곳에서의 삶에 만족하며 지냈습니다. 매일매일이 새로운 경험이었고 모든 것이 신선하게 느껴졌습니다. 이렇게 새로운 시작의 꿈은 저에게 큰 기쁨과 만족을 주었고 저는 이곳에서의 삶에 완전히 적응했다고 생각했습니다. 하지만 모든 것이 순조롭기만 했던 것은 아니었습니다. 시간이 지나면서 조금씩 문제가 발생하기 시작했고 그 문제들은 저에게 큰 도전과 고통을 안겨주었습니다. 하지만 시간이 지나면서 점점 문제가 보이기 시작했습니다. 처음에는 작은 불편함이었어요. 시장에 가는 길이 멀고 대중교통도 부족했습니다. 첫 번째 몇 주 동안은 자가용을 이용해 마을을 돌아다니며 필요한 물건을 샀지만 오래지 않아 그것이 얼마나 불편한 일인지 깨닫게 되었습니다. 시장에 가려면 1시간 이상을 차로 이동해야 했고 대중교통은 거의 없어서 자가용이 없으면 움직이기 어려웠습니다. 또 한 번은 병원에 갈 일이 생기면서 큰 문제를 깨닫게 되었죠. 평소에는 건강을 잘 관리하던 저였지만 갑자기 허리가 아파서 꼼짝할 수 없게 되었습니다. 가장 가까운 병원까지 차로 1시간이 넘게 걸렸어요. 그날 아들은 놀라서 저를 병원으로 데려가며 이렇게 말했습니다. 엄마, 여기 너무 멀어요. 응급 상황이라도 생기면 어쩌려고요? 괜찮아, 아들. 평소에는 건강하니까 큰 문제 없을 거야. 라고 대답했지만 마음 한켠에서는 아들의 걱정이 이해되었습니다. 의료 서비스가 멀다는 것은 큰 단점이었고 저에게도 큰 걱정거리였습니다. 또한 날씨가 나쁘면 도로 상황이 나빠져 외출이 어려운 경우도 많았습니다. 특히 겨울철에는 눈이 많이 와서 도로가 미끄럽고 위험했습니다. 한 번은 눈이 많이 온 날 옆집 김할머니가 전화를 걸어왔어요. 손자씨 오늘 시장 갈 수 있겠어요? 눈이 너무 많이 와서 도로가 다 막혔어요. 그렇군요. 오늘은 나가지 않는 게 좋겠어요. 필요한 물건들은 어떻게 해야 할지 걱정이네요. 저도 그래요. 며칠 동안 집에만 있어야 할 것 같아요. 이렇게 눈이 많이 오는 날이나 비가 많이 오는 날에는 집에 갇혀 있어야 했습니다. 도시에서는 이런 걱정을 할 필요가 없었지만 전원주택에서는 날씨가 큰 변수였습니다. 특히 겨울철에는 한파와 눈 때문에 더욱 불편했습니다. 눈을 치우는 것도 힘들었고 길이 미끄러워서 외출이 어려웠습니다. 또한 전원주택의 유지보수 문제도 큰 걱정거리였습니다. 처음에는 마당을 가꾸는 일이 즐거웠지만 점점 힘에 부치기 시작했습니다. 잡초를 뽑고 나무를 다듬고 낙엽을 쓸어내는 일들이 체력이 많이 드는 일이었습니다. 한 번은 정원에서 일을 하다가 허리를 다쳐 며칠 동안 누워 있어야 했습니다. 아들은 그 소식을 듣고 급히 찾아왔습니다. 엄마, 이렇게 무리하면 안 돼요. 건강이 제일 중요한데 혼자서 다 하려니까. 이런 일이 생기잖아요. 미안해, 아들. 너한테 자꾸 걱정을 끼쳐서. 괜찮아요, 엄마. 제가 자주 올 테니까 필요한 거 있으면 언제든지 말해주세요. 아들은 항상 저를 도와주려고 했지만 저도 미안한 마음이 컸습니다. 도시에 살 때는 이런 부탁을 할 필요가 없었기 때문에 더욱 그러했습니다. 전원주택에서의 생활은 예상보다 훨씬 더 힘들었고 그로 인해 외로움과 고립감은 더욱 깊어졌습니다. 또 다른 문제는
동네의 편의시설 부족이었습니다. 도시에서는 언제든지 쉽게 접근할 수 있는 마트, 병원, 은행 등의 시설이 가까이 있었지만 여기서는 그렇지 않았습니다. 작은 슈퍼마켓 하나와 몇 개의 작은 가게들만이 있을 뿐이었습니다. 생활에 필요한 물건들을 사려면 차를 타고 먼 거리를 이동해야 했습니다. 가끔은 필요한 물건을 사러 가는 길이 너무 멀고 불편해서 아들에게 전화를 걸어 부탁하기도 했습니다. 아들, 혹시 시간 괜찮으면 주말에 여기 좀 와줄 수 있을까? 필요한 물건들이 있어서 말이야. 엄마 당연히 가야죠. 필요한 것들 미리 말해주세요. 제가 다 챙겨갈게요. 아들은 바쁜 와중에도 항상 저를 도와주려고 했지만 저도 미안한 마음이 컸습니다. 도시에 살 때는 이런 부탁을 할 필요가 없었기 때문에 더욱 그러했습니다. 이런 불편함들이 하나둘씩 쌓이면서 저는 점점 지치기 시작했습니다. 처음에는 작은 문제들이라고 생각했지만 시간이 지날수록 그 문제들이 저를 괴롭혔습니다. 전원주택에서의 삶이 이렇게 힘들 줄은 상상도 못했습니다. 모든 것이 완벽할 것이라고 생각했던 제 계획이 점점 무너져 내리는 것 같았습니다. 친구들과의 사회적 관계도 큰 문제였습니다. 도시에서는 친구들과 자주 만날 수 있었고 다양한 활동을 할 수 있었지만 여기서는 그럴 수가 없었습니다. 친구들이 저를 찾아오려면 먼 길을 와야 했기 때문에 자주 만나기가 어려웠습니다. 그러다 보니 점점 외로워졌습니다. 한 번은 오랜 친구인 수미가 전화를 걸어왔습니다. 순자야, 우리 오랜만에 만나서 차 한잔 할까? 그래, 수미야. 그런데 여기까지 오려면 너무 멀지 않을까? 내가 시내로 나가는 게 좋겠어. 그래, 그럼 시내에서 만나자. 보고 싶어, 순자야. 이렇게 친구들과 만나기 위해서는 항상 시내로 나가야 했고 그것도 점점 힘들어졌습니다. 자주 만나던 친구들과의 관계도 점점 소원해지는 것 같아 마음이 아팠습니다. 전원주택에서의 생활은 점점 더 외롭고 고립된 느낌을 주었습니다. 도시에서는 친구들과 자주 만나고 다양한 활동을 할 수 있었지만 여기서는 그럴 수가 없었어요. 이웃들은 모두 바쁘게 지내고 있었고 새로운 사람을 사귀는 것도 쉽지 않았습니다. 특히 저처럼 나이가 든 사람에게는 더 큰 도전이었죠. 제가 이사 온 지 몇 달이 지나고 나서야 동네 사람들과 조금씩 친해지기 시작했습니다. 마을 회관에서 열리는 행사에 참여하며 이웃들과 인사를 나눴지만 여전히 깊은 관계를 맺기는 어려웠습니다. 한 번은 마을 행사에서 만난 박할머니와 이런 대화를 나눴습니다. 순자 씨, 여기서 잘 지내고 계세요? 처음 오신 분들이 적응하기 힘들다고들 하시던데요. 네, 잘 지내고 있어요. 그런데 가끔은 외롭기도 하네요. 도시에서 살다가 오니까 좀 적응하기 힘들어요. 그렇겠죠. 저도 처음엔 그랬어요. 하지만 여기 사람들 다들 친절하니까 곧 익숙해질 거예요. 박할머니의 위로에도 불구하고 외로움은 쉽게 사라지지 않았습니다. 특히 명절이나 생일 같은 특별한 날에는 더더욱 외로웠어요. 도시에서 가족들과 함께 보내던 시간들이 그리웠습니다. 어느 날은 딸에게서 전화가 왔습니다. 엄마, 이번 명절에는 우리 집에서 보낼 수 있을까요? 엄마가 여기까지 오시는 게 너무 힘드실 것 같긴 한데. 그래, 딸아. 너가 편한 대로 하자. 내가 준비할 게 있으면 미리 말해줘. 아니에요, 엄마. 그냥 오셔서
저희랑 같이 보내시면 돼요. 딸의 말에 위로를 받았지만 동시에 혼자 지내야 하는 시간들이 길어질 것 같아 마음이 아팠습니다. 가족들과 떨어져 지내는 것이 이렇게 힘들 줄은 몰랐습니다. 어느 날 아침 아들과 손주들이 도착했을 때 저는 무척 기뻤습니다. 오랜만에 가족들이 모이는 자리였고 그들과 함께 보낼 시간을 기대했습니다. 정성스럽게 준비한 음식을 차리고 아이들을 위해 작은 텃밭에서 키운 채소로 만든 샐러드도 내놓았습니다. 아이들은 처음에는 마당에서 뛰어놀며 즐거워하는 듯 보였지만 시간이 지나면서 지루해하기 시작했습니다. 할머니 여기서 뭐하고 놀아야 해요? 큰 손주가 물었습니다. 글쎄, 마당에서 공놀이도 하고 개울가에 가서 물장구도 치고 꽃도 따고 할 게 많단다. 하지만 아이들은 곧 실증을 내기 시작했습니다. 도시에 있는 놀이터나 놀이공원에서 놀던 아이들에게는 이곳이 충분히 흥미롭지 않았던 것 같습니다. 아들은 그런 아이들을 보며 난감해하는 눈치였습니다. 엄마, 아이들이 좀 지루해하는 것 같아요. 혹시 근처에 놀러 갈 만한 곳 없을까요? 아들이 물었습니다. 여기서 좀 멀리 가야 해. 근처에 큰 공원이나 놀이시설은 없어서 그냥 집에서 쉬면 좋겠구나. 아들은 그 말에 고개를 끄덕였지만 표정은 밝지 않았습니다. 저도 마음이 무거워졌습니다. 도시에서의 편리한 생활에 익숙해진 아들과 손주들이 이곳에서 불편함을 느끼는 것은 어쩔 수 없는 일이었습니다. 아이들이 지루해하는 모습에 마음이 아팠습니다. 저녁 식사 후 우리는 거실에 모여 앉아 이야기를 나누었습니다. 아들은 도시 생활의 편리함과 이곳 생활의 불편함에 대해 이야기를 꺼냈습니다. 엄마, 여기 생활이 너무 힘들지 않으세요? 병원도 멀고 마트도 멀고 여러 가지로 불편하실 것 같은데요. 응, 가끔은 불편하기도 해. 하지만 자연 속에서 사는 게 좋아서 견딜만 해. 아들의 걱정 섞인 표정에 저는 웃어 보였지만 사실 제 마음도 편치 않았습니다. 그날 밤 아이들이 잠든 후 아들과 단둘이 이야기를 나누게 되었습니다. 엄마, 솔직히 말할게요. 저희도 여기가 좋기는 한데 아이들이 너무 지루해하고 불편한 점이 많아서 걱정이에요. 엄마도 힘드실 것 같고 다시 도시로 돌아오시는 게 좋지 않을까요? 아들의 말에 저는 순간 할 말을 잃었습니다. 그동안 제가 느낀 모든 불편함과 외로움이 한꺼번에 떠오르며 마음이 무거워졌습니다. 이곳에서의 삶이 제게도 힘들었던 것은 사실이지만 아들의 말은 마치 제 선택이 잘못되었다는 것을 확인시키는 것 같았습니다. 아들아, 너 말도 이해해. 하지만 나도 여기서 나름대로 적응하고 있어. 조금 더 시간이 지나면 괜찮아질 거야. 하지만 제 말에도 아들은 안심하지 못한 표정이었습니다. 그는 계속해서 저를 설득하려 했습니다. 엄마, 도시로 돌아오시면 저희도 더 자주 찾아뵐 수 있고 엄마도 더 편하실 거예요. 병원도 가깝고 생활 편의시설도 많고. 아들의 말은 모두 맞는 말이었습니다. 도시에서의 편리한 생활이 그리운 것도 사실이었고 가족들과 더 자주 만나고 싶은 마음도 컸습니다. 하지만 저는 그동안 이곳에서의 삶에 적응하려고 많은 노력을 했고 그 노력들이 헛되이 느껴질까 두려웠습니다. 알겠어, 아들. 조금 더 생각해 볼게. 너가 이렇게 걱정해줘서 고마워. 그날 밤 저는 잠을 이루지 못하고 많은 생각에 잠겼습니다. 아들의 말처럼 다시 도시로 돌아가는 것이 맞을지도 모른다는 생각이 들었습니다. 하지만
또 한편으로는 이곳에서의 삶을 포기하고 싶지 않았습니다. 자연 속에서의 평화로움과 여유로움을 포기하고 싶지 않았습니다. 하지만 가족들과의 관계, 특히 아들과 손주들의 행복을 생각하면 제 선택에 대한 회의감이 들었습니다. 이렇게 여러 문제가 쌓이면서 저는 후회하기 시작했습니다. 왜 아파트를 팔고 여기로 왔을까? 라는 생각이 머릿속을 떠나지 않았습니다. 그저 자연 속에서의 평화로운 삶을 꿈꿨던 제 선택이 잘못된 것이 아닐까 하는 생각이 들었습니다. 점점 더 외롭고 힘들어지면서 도시로 돌아가고 싶다는 생각이 간절해졌습니다. 어느 날 아침 딸이 손주들과 함께 도착했을 때 저는 그동안 쌓였던 외로움이 한순간에 사라지는 기분이었습니다. 손주들이 뛰어놀며 즐거워하는 모습을 보니 마음이 따뜻해졌습니다. 마당에서 함께 꽃을 심고 텃밭에서 채소를 수확하며 보내는 시간은 정말 소중했습니다. 손주들이 할머니, 여기 너무 좋아요. 라고 말할 때마다 가슴이 벅차올랐습니다. 엄마, 이 꽃 정말 예쁘네요. 엄마가 직접 심으신 거예요? 딸이 물었습니다. 응, 여기서 키운 거야. 너희들 오기 전에 꽃을 더 심어놨어. 저는 딸의 얼굴에 미소가 번지는 것을 보며 기뻤습니다. 하지만 그 미소 뒤에는 걱정이 숨어 있다는 것을 느낄 수 있었습니다. 딸은 하루 종일 저와 함께 시간을 보내며 이런저런 이야기를 나눴습니다. 엄마, 오늘은 길이 많이 막혔어요. 여기는 오기가 항상 힘들어요. 딸은 피곤한 얼굴로 말했습니다. 알아, 여기가 교통이 불편해서 그렇지. 차로 오는 것도 쉽지 않지? 저는 딸의 피곤한 얼굴을 보며 안타까운 마음이 들었습니다. 네, 길도 좁고 구불구불해서 운전하는 게 참 힘들어요. 그래도 엄마 보러 오는 길이라 다행이에요. 딸은 억지로 웃으며 말했습니다. 그래도 와줘서 고맙다. 자, 앉아서 차 한잔 하자. 저는 딸을 거실로 안내했습니다. 딸과 함께 거실에 앉아 차를 마시며 이런저런 이야기를 나누었습니다. 딸은 요즘 회사 일로 많이 바빠서 자주 오지 못했지만 이렇게 가끔씩 찾아와 주는 것이 큰 위안이 되었습니다. 엄마, 여기는 인터넷도 잘 안 되죠? 제가 이번에 가져온 일 때문에 인터넷이 필요한데 어떻게 해야 할지 모르겠어요. 딸이 걱정스러운 얼굴로 말했습니다. 인터넷이야 항상 문제가 많지. 속도도 느리고 가끔은 아예 안 될 때도 있어서 나도 불편해. 그래서 책을 읽게 되더라. 저는 딸에게 이해를 구했습니다. 맞아요. 저도 여기 오면 인터넷이 잘 안 돼서 답답해요. 그래도 엄마가 책을 읽으시니까 다행이네요. 딸은 고개를 끄덕이며 말했습니다. 엄마, 정원 가꾸는 것도 쉽지 않죠? 잡초가 이렇게 많이 자라니까 매번 힘들 것 같아요. 그렇지. 잡초가 금방 자라서 손이 많이 가. 매일 정원 일을 해야 해서 손목도 아프고 허리도 많이 아프단다. 저는 딸에게 힘들었던 점을 털어놓았습니다. 그럼 너무 힘들지 않아요? 좀 더 편한 곳으로 이사 가시는 게 어떨까요? 딸은 걱정스러운 얼굴로 제안했습니다. 나도 가끔은 생각해보지만 이 집이 너무 정이 들어서 쉽게 떠날 수가 없더라. 하지만 너 말대로 편한 곳으로 가는 것도 고려해봐야겠어. 나는 딸의 제안을 진지하게 받아들였습니다. 엄마, 주방에 벌레가 나오지 않아요? 지난번에 왔을 때도 봤던 것 같은데. 딸이 물었습니다. 응, 오래된 집이라 그런지 벌레가 자주 나와. 청소를 아무리 해도
완벽하게 없애는 건 어렵더라. 저는 딸에게 솔직하게 말했습니다. 정말 힘드시겠어요. 여기서 생활하는 게 엄마한테는 너무 고된 일인 것 같아요. 딸은 걱정스러운 표정으로 저를 바라봤습니다. 맞아, 불편한 점이 많지. 하지만 이곳에서의 생활도 나름의 매력이 있단다. 그래도 너가 이렇게 와서 함께 있어주니 큰 힘이 돼. 저는 딸에게 미소를 지으며 말했습니다. 그날 밤 저는 잠을 이루지 못하고 많은 생각에 잠겼습니다. 딸의 말처럼 다시 도시로 돌아가는 것이 맞을지도 모른다는 생각이 들었습니다. 하지만 또 한편으로는 이곳에서의 삶을 포기하고 싶지 않았습니다. 자연 속에서의 평화로움과 여유로움을 포기하고 싶지 않았습니다. 하지만 가족들과의 관계, 특히 딸과 손주들의 행복을 생각하면 제 선택에 대한 회의감이 들었습니다. 다음 날 아침 딸과 손주들이 떠나는 모습을 보며 저는 마음이 무거웠습니다. 그들이 떠난 후 집안은 다시 적막에 휩싸였습니다. 딸과 함께 보낸 시간이 너무나도 즐거웠던 만큼 그 공허함은 더 크게 느껴졌습니다. 마당에 심어놓은 꽃들을 보며 딸이 한 말들이 떠올랐습니다. 가까운 곳에서 살면 더 자주 볼 수 있을 텐데. 라는 말이 머릿속을 떠나지 않았습니다. 며칠 후 딸이 전화를 걸어왔습니다. 엄마, 잘 지내고 계시죠? 저희는 잘 도착했어요. 엄마 생각 많이 나요. 응, 나도 잘 지내고 있어. 너희들 덕분에 힘이 많이 났어. 라고 대답했지만 제 목소리에는 어쩔 수 없는 외로움이 묻어났습니다. 딸과의 대화는 저에게 큰 위안이 되었지만 동시에 큰 고민을 안겨주었습니다. 다시 도시로 돌아가야 할지 아니면 이곳에서 계속 살아야 할지 매일같이 고민했습니다. 어느 날 밤 혼자 거실에 앉아 생각에 잠겨 있었습니다. 그때 딸의 말이 떠올랐습니다. 엄마, 다시 생각해 보세요. 저는 한참 동안 깊은 생각에 빠져 있었습니다. 그날 밤 저는 큰 결심을 하게 되었습니다. 아들이나 딸이 다시 찾아오면 함께 이 문제에 대해 진지하게 상의해야겠다는 생각이 들었습니다. 전원주택에서의 삶이 저에게 많은 도전과 고통을 안겨주었지만 그 경험을 통해 많은 것을 배웠고 가족들과 더 가까이 지낼 수 있는 기회를 갖고 싶었습니다. 이렇게 많은 어려움 속에서도 작은 행복을 찾으려 노력했습니다. 이웃들과 조금씩 친해지며 함께 식사도 하고 마을 행사에도 참여했습니다. 자연 속에서의 명상과 산책은 저에게 큰 위로가 되었습니다. 하지만 이러한 작은 행복도 저의 큰 외로움과 불편을 완전히 덮어주지는 못했습니다. 처음 전원주택에 이사 왔을 때 이웃들은 저를 따뜻하게 맞아주었습니다. 마을 회관에서 열리는 작은 축제나 모임에 초대받아 참여하면서 점차 사람들과 친해졌습니다. 김할머니와 박할머니는 특히 저에게 많은 도움을 주셨습니다. 함께 마을 주변을 산책하며 이런저런 이야기를 나누는 시간은 저에게 큰 위안이 되었습니다. 순자 씨, 오늘 저녁에 우리 집에서 밥 먹고 가요. 김치찌개 끓여놨으니까 같이 먹어요. 김할머니가 한 번은 저를 초대했습니다. 정말요? 감사합니다. 그럼 저도 과일 좀 가져갈게요. 이렇게 이웃들과 함께 시간을 보내는 것이 점차 익숙해졌습니다. 김할머니와 박할머니뿐만 아니라 다른 이웃들과도 친해지면서 외로움이 조금씩 사라지는 듯 했습니다. 마을 행사에 참여해 함께 음식을 나누고
서로의 이야기를 듣는 시간은 저에게 새로운 즐거움이 되었습니다. 자연 속에서의 명상과 산책도 큰 위로가 되었습니다. 아침 일찍 일어나 마당을 거닐며 햇살을 느끼고 주변의 나무와 꽃들을 바라보며 명상을 하면 마음이 한결 가벼워졌습니다. 집 근처의 작은 산을 오르내리며 산책하는 시간은 몸과 마음을 치유해주는 소중한 시간이었습니다. 특히 가을철 단풍이 물들 때면 그 아름다움에 감탄하며 한참 동안 산책을 즐겼습니다. 이렇게 아름다운 곳에서 살 수 있다니 정말 축복받은 것 같아 스스로에게 이렇게 말하며 자연 속에서의 삶에 감사하는 마음을 가지려고 노력했습니다. 하지만 이러한 작은 행복도 저의 큰 외로움과 불편을 완전히 덮어주지는 못했습니다. 이웃들과의 교류와 자연 속에서의 명상은 일시적인 위안이었을 뿐 근본적인 문제들을 해결해 주지는 않았습니다. 밤이 되면 다시 찾아오는 고독과 불편한 생활 환경에 대한 고민은 여전히 남아 있었습니다. 특히 겨울철이 되면 이러한 감정은 더욱 심해졌습니다. 눈이 많이 오면 집에 갇혀 지내야 했고 길이 미끄러워 외출도 어려웠습니다. 집안에서 혼자 보내는 시간이 길어지면서 외로움은 더 깊어졌습니다. 난방 문제도 큰 걱정거리였습니다. 도시의 아파트에서는 난방이 잘 되어 있어 따뜻하게 지낼 수 있었지만 이곳의 전원주택은 그렇지 않았습니다. 한 번은 난방 기계가 고장나서 몇 날 며칠을 추위에 떨며 지냈습니다. 이렇게 사는 게 맞는 걸까? 라는 생각이 끊임없이 머릿속을 맴돌았습니다. 자연 속에서의 삶이 주는 작은 행복들은 분명 소중했지만 그보다 더 큰 외로움과 불편함을 이겨내기에는 부족했습니다. 가족들과 떨어져 지내는 시간, 친구들과의 단절, 그리고 생활의 불편함은 저를 점점 더 힘들게 했습니다. 그러나 저는 포기하지 않았습니다. 이곳에서의 삶을 개선하기 위해 여러 가지 노력을 기울였습니다. 이웃들과의 관계를 더욱 깊이 쌓기 위해 더 많은 시간을 함께 보내고 마을 행사에 적극적으로 참여하려고 했습니다. 자연 속에서의 명상과 산책도 더 자주 하며 마음을 다스리려 했습니다. 이러한 노력들이 어느 정도 효과가 있었지만 여전히 도시 생활의 편리함과 가족들과의 가까운 교류를 그리워하는 마음은 사라지지 않았습니다. 이곳에서의 작은 행복들을 소중히 여기면서도 그 행복들이 제가 겪는 큰 외로움과 불편을 완전히 덮어주지는 못한다는 사실을 깨달았습니다. 결국 저는 다시 한번 큰 결정을 내려야 했습니다. 결국 저는 다시 도시로 돌아가기로 결심했습니다. 아들과 딸의 도움으로 작은 아파트를 구했고 다시 도시 생활을 시작했습니다. 이 결정을 내리기까지 많은 고민과 갈등이 있었습니다. 전원주택에서의 삶은 제게 많은 어려움을 안겨주었지만 동시에 많은 것을 배울 수 있는 귀중한 경험이기도 했습니다. 다시 아파트에서 살게 되면서 느낀 편리함은 여러 가지가 있습니다. 우선 생활의 편리함이 크게 향상되었습니다. 모든 것이 가까운 거리에 있어서 필요한 물건들을 쉽게 구할 수 있습니다. 슈퍼마켓, 약국, 병원 등이 모두 걸어서 갈 수 있는 거리에 있어서 생활이 훨씬 수월해졌습니다. 전원주택에서 경험했던 불편함이 없어지니 마음이 한결 편안해졌습니다. 또한 의료 서비스 접근성이 크게 향상되었습니다. 아파트 주변에는 여러 병원이 있어 언제든지 필요한 치료를 받을 수 있습니다.
특히 나이가 들면서 건강에 대한 걱정이 많아지는데 가까운 거리에 병원이 있다는 것은 큰 안도감이 됩니다. 응급 상황에서도 빠르게 대응할 수 있어 마음이 놓입니다. 교통의 편리함도 큰 장점입니다. 전원주택에서는 대중교통이 불편하여 자가용이 필수였지만 도시에서는 다양한 대중교통 수단을 이용할 수 있어 이동이 편리합니다. 버스나 지하철을 이용해 어디든 쉽게 갈 수 있어 외출이나 여행 계획을 세우는 것이 더 쉬워졌습니다. 사회적 관계도 다시 활발해졌습니다. 이웃들과의 교류가 자연스럽게 이루어지고 친구들과도 자주 만날 수 있습니다. 도시의 다양한 문화생활을 즐길 수 있어 삶의 질이 높아졌습니다. 영화관, 전시회, 공연 등 다양한 문화 활동을 통해 새로운 즐거움을 찾을 수 있습니다. 또 아파트에서는 유지보수의 부담이 크게 줄어들었습니다. 전원주택에서는 집과 마당을 관리하는 데 많은 시간이 들었지만 아파트에서는 그런 걱정을 할 필요가 없습니다. 건물 관리비를 지불하면 모든 유지보수와 청소가 해결되니 신경 쓸 일이 적어져 생활이 더 편해졌습니다. 아파트 생활을 다시 시작하면서 가족들과의 관계도 더욱 가까워졌습니다. 아들과 딸, 손주들이 자주 찾아오고 함께 시간을 보내는 일이 잦아졌습니다. 손주들이 뛰어놀 수 있는 공원이 바로 근처에 있어서 아이들도 즐거워했습니다. 가족들과의 시간이 늘어나면서 외로움도 자연스럽게 사라졌습니다. 도시 생활의 바쁜 리듬 속에서도 가족들과 함께하는 시간이 얼마나 소중한지 다시 한번 깨닫게 되었습니다. 또한 도시에서는 다양한 문화생활을 즐길 수 있었습니다. 가까운 거리에서 열리는 전시회나 공연, 영화관 등 다양한 문화활동에 참여할 수 있게 되었습니다. 친구들과의 만남도 쉬워졌습니다. 도시로 돌아온 후 오랜 친구들과 다시 자주 만나게 되면서 그동안 느꼈던 사회적 고립감도 해소되었습니다. 친구들과 함께 커피를 마시며 담소를 나누고 함께 활동하는 시간이 많아졌습니다. 비록 전원주택에서의 삶은 많은 어려움을 안겨주었지만 그 경험을 통해 많은 것을 배웠습니다. 자연 속에서의 평화로움과 여유로움을 만끽하는 법을 배웠고 삶의 다양한 측면을 경험할 수 있었습니다. 또한 스스로의 한계를 시험해보고 극복하는 과정을 통해 자신감을 얻을 수 있었습니다. 이러한 경험들은 도시 생활에서도 큰 도움이 되었습니다. 지금 저는 작은 아파트에서 가족들과 함께 행복하게 살고 있습니다. 아침이면 손주들과 함께 공원에서 산책을 하고 저녁이면 가족들과 함께 식사를 하며 하루를 마무리합니다. 도시의 소음과 분주함 속에서도 자연 속에서 배운 평화로움과 여유를 잃지 않으려고 노력합니다. 아파트의 작은 발코니에는 전원주택에서 키웠던 꽃들을 심어두어 자연을 가까이 두려고 합니다. 이제는 후회보다는 감사하는 마음으로 매일을 살아가고 있습니다. 전원주택에서의 시간은 제 인생의 한 부분으로 남아 저를 더욱 성숙하게 만들어 주었습니다. 그 경험 덕분에 지금의 삶이 더욱 소중하게 느껴집니다. 가족들과 함께하는 시간이 얼마나 소중한지, 일상의 작은 행복이 얼마나 큰 기쁨을 주는지 다시 한번 깨닫게 되었습니다. 여러분, 저의 이야기를 통해 전하고 싶은 메시지가 있습니다. 은퇴 후의 삶을 계획할 때는 여러 가지를 신중히 고려해야 합니다. 단순히 아름다운 풍경이나 평화로움만을 보고 결정하지 마세요.
물론 자연 속에서의 삶은 매력적이지만 그 안에 숨겨진 현실적인 문제들을 간과해서는 안 됩니다. 의료 서비스 접근성, 교통 편리성, 사회적 관계 유지, 주택의 유지 보수 등 중요한 요소들을 꼼꼼히 따져보세요. 저는 전원주택에서의 생활을 꿈꾸며 이사했지만 그곳에서 많은 불편함과 외로움을 경험했습니다. 병원이 멀어 건강에 대한 걱정이 커지고 교통 불편으로 일상생활이 어려워졌습니다. 또한 사회적 고립감과 집 유지 보수의 부담은 예상보다 훨씬 큰 문제였습니다. 도시의 편리함을 떠나 자연 속에서의 삶을 선택했지만 그 선택이 항상 옳은 것은 아니라는 것을 깨달았습니다. 따라서 여러분께서는 저처럼 후회하지 않도록 신중히 계획하고 준비하셨으면 합니다. 은퇴 후의 삶은 새로운 시작이지만 그 시작이 더욱 행복하고 만족스러울 수 있도록 현실적인 조건들을 잘 고려하세요.